ধরে তারে করি কাবা কাবা। আইলো বাবা, গেল বাবা, আমি হইলাম বোতল বাবা। যারে ধরি তারে করি কাবা কাবা, আরে কাবা কাবা। আমি বোতল বাবা। এ, বোতল বাবা। হ্যাঁ? এই খাড়ান। কই যামু, কই খামু, কুনু কিছু বুঝতাছি না। আমারে খুইলা কন। এত বুঝার দরকার নাই, এই এলাকায় আর থাকন যাইবো না। কে? এই এলাকায় থাকন যাইবো না কে? কেন থাকন যাইবো না? এর আগে একবার যে ধরা খাইছিলাম, মনে আছে? নাউজুবিল্লাহ। চলেন যাই, ওরে আল্লাহ রে। এই যে খাড়ান, আপনে যে কুনু জাগায় যে কুনু কিছু কইয়া বইয়া থাকেন। এই যে কইলেন পিটা খাইছি, এটা যদি কেউ হুনে কিছু করবো, মা গো মা, যে জ্বর আইতাছে রে আল্লাহ, আমার ভয় লাগতাছে। এই রে রে রে, খালি কান্দে আর কান্দে। জ্বরে কি তোরে উড়াই লই যাইবো নাকি? আমি আছি না বোতল বাবা। কোন জাগায় যে আপনার লাগি কনি খাইতে খাইতে আমার জীবন। আরে চলেন মিয়া। খালি ভয়ে। এই, বোতল বাবায় আমার এলাকাত চিকিৎসা করতো। আইজ তার একদিন নায় রে আমারে। এই বেতালা ওজা, তোর এত বড় সাহস, তুই বোতল বাবার খবর লস। আমার নাম অইলো বোতল বাবা, যারে ধরি তারে করি কাবা কাবা। আজকে তোর খবর আছে। আমি চোখ বন্ধ করে ডাক দিলে হাজার হাজার জিন ভূত আইসা তোর অবস্থা খারাপ কইরা দিবে। রাখ তোর দাড়ি জুড়ি, আমি ইশারা দিলে লাখ লাখ হাফ আইয়া তোর পাও বেড়িয়া ধরবো, তখন বুঝবে নে ঠেলা। সাপুড়ের কাছে ফাইসা গেলাম নাকি? আপনে জানেন। তুই আমার এলাকা ছাড়িয়া যাগি। আর যদি না যাই? না গেলে, না গেলে রে বাবা, আমি তোর উপরে হাফ চালান দিমু। হাফ চালান। এই, কি কস তুই? আমি তো তোর উপর জিন চালান দিমু। আরে এইবার দেহন যাইবো কার কত শক্তি। কিতা বে, হাছাউ জিন ছাড়ি দিব না কিতা? এই, তুই চুপ থাক, আমার উস্তাদের শক্তি বেশি। ও, দেহুম নে কার কত শক্তি বেশি। কি কস? থাক, আজকে দেখবো না, আরেকদিন দেখবো সময় করিয়া। চল এখন যাই। ঠিক আছে, আমরা আবার একদিন এই, দেখমু। দেখমু কার কত কার। আমরাও যাই গেলাম মনে। যা। ভাবি, ভাবি, জলদি বারো। দেখাই আমি যে খবর কিতা অইছে। জলদি বারো। ও ভাবি, রুশে বারো গো। ইয়া আল্লাহ, তাইনের ই অবস্থা কিলা অইলো ভাই? আমি এখন কানো আছি? ই কিতা কও তুমি? তুমি তো আমরার বাড়িতউ আছো। এ আল্লাহ, আমি কিতা বাঁচিয়া আছি না মরি গেছি? ইয়া আল্লাহ, তুমি মরি যাইতায় কেনে? তুমি বাঁচিয়া আছো, আমি তুমার বউ, তুমার সামনে বওয়া। হায় তি, তুমি ছাড়া নাই আমার কুনু গতি। ইতা কিতা কও তুমি? মির্জা ভাই, তুমি বিশ্রাম লও, বিশ্রাম লইলে সবটা ঠিক অইবো। ওগো, তুমি এরকম মাতরায় কেনে? তুমার কিতা অইছে? আমার কিতা অইছে মানে? তুমার কিতা অইছে? ভাই ভাবি, তুমরার কিতা অইছে? যা অওয়ার তো আমার অইছে, আমি যে বইয়া লইয়া আইছি। খোকন ভাই, তুমি আমার আপন হউর, তুমি বইয়া আনতা না তো কে আনতো আমারে? হায় হায় রে, আমার জামাই দেখি হাছাই পাগল অই গেছইন খোকন ভাই। না, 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 না। পাগল অইছে না। এর পাও নু কাল সাপে বমি করি দিছে। তুমরা কে? কই থাকি হাজির অইলায়? হাজির অওয়াও তো বেতালা উজার কাম। বেতালা উজা মানে? এই বেটা হুন, আমার নাম বেতালা উজা। আমি যারে একবার ধরি, তারে করিলাই সুজা। অখন বুঝছো নি বুঝা? তো ইনো কারে করতে আইছো সুজা? তোরে, তোরে সুজা করার লাগি আমি আইছি। কেনে? কিতা অইছে আমার জামাইর? আগে কওয়া যাইতো নায়, মন্ত্র পড়িয়া দেখা লাগবো। তাইলে আর দেরি করার দরকার নাই, মন্ত্র পড়া শুরু করি দেইন। যাও, যাও রূপবতী গুলনেহার, এক গ্লাস পানি লই আও। জি না, আমার নাম রূপবতী গুলবাহার নায়, আমার নাম ইতি। ইতি, যাও আমার প্রীতি, এক গ্লাস পানি লই আও। দাঁড়াউক্কা, আমি আনলাম। এই নেইন পানি। যন্তর মন্তর অন্তর খা, উত্তর দক্ষিণ পূর্ব পশ্চিমে যা, যারে পাইবে তারে খা। ওজা বাবা, হ্যাঁ। আমারে আমার বউরে পরে সবরে খাইলাইতো কও। এই, চুপ! ও সোনা মাই, ইনো থাকলে তো আমারে খাইলিলো নে। মাই, আমি যাই। কারে খাইবো না খাইবো, আমরা বুঝমু। চুপ! ওলা চুপ দিতে আছে নি, তারা ডরাই গেছে। অউ নে পানি। প্রত্যেক দিন হাইঞ্জার বাদে তোর জামাইরে এক খুল্লি করি খাওয়াই দিবে। আর সকালবেলা বদনা লইয়া যখন যাইবো, দুই ছিটা পানি ছিটাই দিবে বদনার মাঝে। কারণ কাল নাগিনীর বমি তোর জামাইর পেটো ঢুকি গেছে। কোন সময় একটা দেখবে তোর জামাইরে লইয়া গেছে গিয়া। ই কিতা কইন? আমার জামাইরে কাল নাগিনীয়ে লইয়া যাইবোগি? ও ওজা বাবা, এখন আমি কিতা করতাম? যা করবার আমার উস্তাদে করবা, তুমার কুনু টেনশন করার দরকার নাই। ও ওজা বাবা, ওজা বাবা, এখন আমি কিতা করতাম কইন? ও ওজা বাবা, আমার মইয়ে যেতা কইন অতা হুনো রে বা। ই কিতা কও? তুমি কারে মই কইরায়? বাবায় দেখবা। এই, থাম, থাম। নমস্কার। কি হইছে তোর? এই, তুই এত বড় বেয়াদবি করছত বুতল বাবার লগে, আমগো দেইখা আবার দৌড় দিতে চাইছত। দিন বাবা, আমারে খাইও না। খামু না মানে? তোর হইছেটা কি ক? আমি বাঁচিয়া থাকলে আর জীবনে ইতা বেয়াদবি করতাম না, আমারে খাইও না। এই উন্মাদ, এইসব কি কইতাছস? আমাগোকে কি দেখিয়া মনে হয় আমরা মানুষ খাই? এই, মন দিয়া হুইনা রাখ, আমাগো বুতল বাবা মানুষ খায় না, মাঝে মাঝে জিন খায়, জিন। এইটা আবার কি হইল? এই, প্রিঙ্কা, প্রিঙ্কা, প্রিঙ্কা। এই, উঠ বাবা। এই, মইরা টইরা গেছে নাকি? এখন কি হইব? আপনে আরে এত জোরে ধমক দিলেন কে? এখন যদি কিছু হয়? বাবা, একটা কিছু কর। বাজান, ও বাজান, ওরে, পিঙ্কা, পিঙ্কা। আগে কি হইছে আমারে খুইলা ক হুনি। আমি বাঁচিয়া আছি না মরি গেছি? বাঁচি আছস, বাঁচি আছস। তুমি শুধু বাঁচো নাই গো, আমাকেও বাঁচাইছো রে বাজান। ইবায় মনে হয় বেতালা উজায় খাইয়া সবতা উদা করিলার। এই, কে কারে খাইতাছে খুইলা ক। বেতালা উজায় সবতা খাইয়া উদা করিলার, আমি কুনু মতে বাঁচিয়া আইছি। এই, উঠ। বুতল বাবা কারো ভয় পায় না, বুঝছত? তোর বেতালা বাজান কই আছে, চল দেখি তো দি। এই, তোর বেতালা ওজা কই? চল, আমারে দেখাইয়া দিবি। অখন মির্জাবাড়ি আছে, আমি আর কিচ্ছু কইতাম পারতাম না। এই, চল, তোর বেতালা ওজার আজকে দেইখা লমু, সে কেমন বেতালা ওজা হইছে। আমাগো বুতল বাবার উপরে মাতবরি না? চল, দেইখা লমু আজকে। এই চল। এখন তুমার কিলা লাগে? এখন আমার খুব ভালা লাগে। কুনু চিন্তা নাই, উস্তাদর গেছে কাল নাগিনীর কুনু দাম নাই। হুনো বালা ভাবি, আমার নাম বেতালা উজা। আমি যারে একবার ধরি, তারে করি সুজা। অখন বুঝছো নি মজা? ওই বাবা বেতালা উজা, আগে কাল নাগিনীরে করইন সুজা। তাইলে এবার দেও বেতালা উজার পূজা। পূজা মানে? পূজা মানে জানোস না? উজা বাবা, কত দেওয়া লাগবো আপনারে? 1111 টেকা 11 পয়সা দেওয়া লাগবো, আর পাঁচটা হুকনা মরিচ। আর যদি দিতায় না পারো, তাইলে সম পরিমাণ টেকা আমার পকেটো ঢুকাও। 11 পয়সা তো নাই, কিলা দিমু? দরকার অয় 2 টেকা বাড়াইয়া দিলাইমু নে। চল রে মধু। চলো উস্তাদ। যাইগি ইতি ভাবি। হ্যাঁ, আবার অসুবিধা অইলে বাইরে খবর করিও। জি, ওজা বাবা। বাবা, ই কিতা কইলায়? মির্জারে আমার ভাইর লাখান দেখি। হ্যাঁ, খবর করিও। চল রে। ওগো আমার প্রাণের ইতি, তুমি ছাড়া আমার কি অইবো গতি? ওগো আমার প্রাণের পতি, তুমার কুন্তা অইলে আমার কিতা অইবো গতি? এর লাগিউ তো তুমি আমার জীবন সাথী, আর ওই কালনাগিনীয়ে পারতো নায় আমরার করতো কুনু ক্ষতি। ওই যে বেতালা ওজা। ওইটা নি? জি অয়। বুতল বাবা, আইজ এরে সাইজ করলাম। এই, কই যাস? আমাগো সাথে আয়। চল। এই খাড়া। এই যে খাড়ান, খাড়ান, বেতালা ওজা না আপনি, হ্যাঁ? আইজকা আপনে আমাগো বুতল বাবার কাছে ধরা খাইছেন, টের পাইবেন এখন। এই মিয়া, বেতালা ওজার লগে বেয়াদবি করলে পরিণাম ভালা অইতো নায়। এই, বেশি কথা কবি না। আমার উস্তাদ অইলো বুতল বাবা, যারে ধরে তারে খালি কয় খাবা, খাবা। এই বেতালা ওজা, তুই বুলি সব বাদ দিয়া এখন মানুষ খাওয়া শুরু করছস। এই, আমি বেতালা ওজার নামে অত বড় বদনাম, আমি সব খাইতাম পারি, কিন্তু মানুষ খাই না। এই মূর্খ মানব, তুই মিছা কথা কইলে কেন? হে নাকি মানুষ খায় না? আমি হাছা মিছা কিচ্ছু জানি না, আমারে ছাড়ি দিন। এই, তোরে ছাইড়া দেমু কে কওয়াস? তোরেও ধরুম, তোর বেতালা হুজারও ধরুম, খাবা খাবা করুম। কি গো? ওই খাবা খাবা। চিনবা আজকা আমাগো। এই, আমি অইলাম হাফ সাধক, বুঝছস? আমার কথায় হক্কল হাফ উঠে বসে, উঠে বসে, উঠে বসে। আমার উস্তাদর হুকুম ছাড়া একটা হাফে শিশিও দেয় না। সাপ কি গো না? এটা কি কয় সাপ বলে? এই, কি কইলি? তোর সাপে শীষ দেয় না? এই, আকাশে বাতাসে যত জিন পেতনি আছে, তগো উইরা এক্কেরে ছেইচ্ছা শেষ করে লাইবো। আর আমার উস্তাদে এই মধু, এই, এই, এই ভন্ড লগে মাতার আমরার কুনু সময় নাই। যাও, যাই, এই, চুপ। এই, এই, তোকে বুঝালামু। এই, যাই গিয়া, পরে পাইবো। আপনার জিন কই, জিন চালান দেন। ছাড়বো। এই, জিন চালান দেন। ওই। কত দুঃখর কথা কি কইয়া গেল। এরে, আচ্ছা, কও চাই, তুমার কিতা অইছিল? মাতিও না। আইরাম রাস্তা বায় আটি আটি, যে সুন্দর করি আইরাম, বালা চাঙ্গা, আমি কিচ্ছু কইতে পারি না। আখতা পড়ি গেছি, পড়া বাদে আর কিলা অই গেছি যেমন আমি। ও বাড়ি। ও বাড়ি। বাম বাড়ি। হুন, তুই এখন যা, আর আমরা তোর বেতালা উজারে দেখতাছি। বাম বলে। মির্জা মিয়া, আরে ও মির্জা মিয়া, ঘরে আছো? অনু আমি মির্জা মিয়া, অনু, অনু, অনু। আরে মির্জা মিয়া, হ্যাঁ, আরে, হ্যাঁ, বুতল বাবা, হ্যাঁ। ও, আপনি মির্জা? এর লেগেই তো আমাগো বুতল বাবা আপনারে দেখতে আইছে। বুঝলাম তাইন বুতল বাবা, তো আমার বাড়িত কিতার লাগি আইছইন? এই, বুতল বাবা এমনি এমনি কারো বাড়িতে আসে না, তোর উপর জিনের আসর পড়ছে। এর লেগেই তো বুতল বাবা তোর জিনরে এটার ভিতরে বরণের লেগে আইছে। আপনারা ইতা কিতা কইরা? বেতালা উজায় কইয়া গেছইন, তানের ফাও কালনাগিনীয়ে বমি করছে। হুনেন ভাবিজান, আমি একটা কথা কই, কান দিয়া হুনেন। কমু? কও, কও। ওই বেতালা উজার কথা কান না দিয়া, ওই আমাগো বুতল বাবার কথারে কানে দেন, কাজে লাগবে। এরে, আমি তো মনে হয় শেষ পর্যন্ত পাগল অইযিমু। আমারে জিনে ধরছে নি না সাপে বমি করছে, আমি তো কিচ্ছু বুঝিয়ার না। এই, বুঝাবুঝির দরকার নাই, চল আমরা যাইগা। চলেন, হিল বাবা। না, না, বুতল বাবা, আপনারা যাইন না, আমার জামাই চিকিৎসা করিয়া আপনারা যাইন। এতক্ষণে ভাবিজান, আপনি বুঝতে পারছেন বুতল বাবা কি জিনিস। এই, কথা কম, বাড়ি নিয়ে আয়। বুতল বাবা, আপনি তো ধরা খাওয়াই ফেলছিলেন। তো ওই যে আপনার কাছে জিনটা আছে না? আছে। ওই জিনটা চালান লাগান। এই চুরে। ওই, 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 ওই। রাখ, এত জোরে ফুলে নাকি? যা, আজ থেকে তুই মুক্ত। দে হাদিয়া দে, 3303 টাকা। তাড়াতাড়ি দে। দিলাও, দিলাও, তাড়াতাড়ি দিলাও। জলদি দে। আরে দেন না কে? দিলাও, দিলাও, তাড়াতাড়ি দিলাও। এই, 2000 কেন? পরে দিমু, পরে দিমু বাকি। এই শিষ্য, এই সঙ্গা বাবা। ওই! বোতল বাবা, বোতল বাবা। 2000 দিছে। চলেন, চলেন। চলবা? ঠিক আছে, নিয়ম মতো চলিস। এই চল। চলেন। এই, মির্জা সাহেব, আপনি গজার মাছ খাইবেন না। গজার মাছ খাবেন না। এই, এই, উবা, বাগস কই? না, আমি আমার বইনরে লইয়া ডাক্তারর গেছে যাইয়ার, আপনারে দেখলে আমার ডর করে, অতার লাগি। কুনু ডর নাই, আমার উস্তাদ খুব ভালা মানুষ। এই, তোর বইনর কিতা সমস্যা অখান আমারে খুলিয়া ক। একলা একলা মাতে আর একলা একলা আসে দেখিয়া অতার লাগি ডাক্তারর গেছে লইয়া যাইয়ার। জি অয়, সুমনে ঠিক কথা কইছে। আর যেবায় জানে কয় ওবায় যাগি, কুনু ডর ভয় নাই। হ্যাঁ, দেখি, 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 চোখটা দেখি, দেখি জিবরা, জিবরা। হ্যাঁ, যেটা ভাবছি ওটাউ। কিতা ভাবছিলা ওজা বাবা? দেখিয়া বুঝতাম পারছি, যা ভাবছি তাউ অইছে। এই, তোর বইনর গাত তো শিশনাগর বাতাস লাগি গেছে। ইয়াল্লা, অখন আমার বইনর অবস্থা কিতা অইবো? চিন্তার কুনু কারণ নাই, জায়গা মতো আইছো। আরে ওজা বাবা, আমার কুনু রোগ উগ নাই, আমার চিকিৎসা লাগতো না। তুই মাতিস না রে বইন, তুই কমাইয়া মাত। আমরা দেখরাম, ইনো খোকন আছে আর আমি আছি, আমরা দেখরাম, বুঝমুনে আমরা। তে আমার কুনু অসুখ নাই, হুদা হুদি কইরা। উবাতে। কিতা? আমি অত বড় উজার সামনে উবাইয়া রুগিয়ে আমার লগে কথা কয়? মাফ করি দিন ওজা বাবা, আমার বইনে বুঝছে না। জি অয়, বেবুঝ তো, বুঝছে না। এই, রুগীরে শক্ত করি ধরো, উস্তাদে তাড়া দিব। হ্যাঁ। উত্তরে যা, দক্ষিণে যা, উত্তরে যা, দক্ষিণে যা, উত্তরে যা, দক্ষিণে যা, পূবে যা, পশ্চিমে যা। এই, শক্ত করি ধরিস। এই, অন্তর দা, অন্তর দা, চুপ, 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 চুপ। যা, এই, এই নে, ওটা তার বালিশর তলে রাখি দিবে। এই নে, হ্যাঁ, আমার হাদিয়াটা দিলা। এক কাম করো, ওগু তোমার বউর গলাত নিয়া বান্ধো, আমার লাগতো নায়। অবুঝ বালিকা, অবুঝ বালিকা, আমার কথা বুঝে না। তুমি চিনো আমি কত বড় কবিরাজ? জানি আমি তুমি কত বড় খবিস। অত বেশি মাতস না রে বইন, চুপ থাক। তে তুমরা ই পাগলর কান্দাত আমারে আনছো কেনে? ওগুরে লইয়া বাড়িত যাও, আর আমার হাদিয়াটা দিলাও। এ ভাই, দিস না বে, এগু বাটপার রাস্তা। এই, তোরে না কইলাম মাততে না রে, খালি তুই মাতস। চুপ বন্ধ বা, হুদাউদি টেকা নে। তুই বুঝতে না, কবিরাজ। যাও, বাড়িত লইয়া যাও, বাড়িত লইয়া যাও। এই, খোকন মিয়া বাড়িতে আছো নাকি? এই, খোকন মিয়া। ভাই তো বাড়িত নাই, আপনারা কে? আমি বোতল বাবা, তুমি কি খোকন মিয়ার বইন নাকি? জি অয়। বোতল বাবা, মাইয়াটারে কি ধইরালাম নি? এই অসভ্য, ইটা কোন ধরনর মাত? এইটাই সভ্য কথা। তোমারে ধইরা ঝাড় ফুক দেওয়ান লাগবো। ও বুঝাইয়া কইতে পারে না। আমি বুঝাইয়া কইতে পারি না, ঠিকই কইছো। না, আমি কুনু অসুস্থ নায়, আপনারা যাউক্কা অন থাকি। বোতল বাবা, ইটা তো আপনার সাথে বড় বেয়াদবি করতাছে। ইটারে বড় জিনে ধরছে মনে হয়। ধরছে, অসুবিধা নাই। জিনেরে বোতলের ভিতরে ঢুকাইয়া দিমুনে। আপনারা যাইতা নি অন থাকি না মানুষ ডাকতাম? মানুষ তো দূরের কথা, বোতল বাবার কাছে শয়তান আইবার পারবো না। এই, ধইরা ফালা। চল। আরে, আপনারা ইটা কিতা করইন? এই মিয়া, তুমি কেডা? হ্যাঁ? তুমি কেডা? আমার বইন তো। এই, রাখো। আমি চিনি। ওর চিকিৎসা করান লাগবো। তোমারে ভালো জানি দেখি আইছি। ওর চিকিৎসা করা লাগবো। ধইরা ফেলো, ধইরা বান্ধা ফেলো। ধরো, চিকিৎসা করতে ধরো। হাসানি। ধরো আমারে। আরে, এদিকে আসো, ধরো। দুই হাতে ধরো, দুইজনে বান্ধো। তোমার কি হইছে? টের পাইবা। তোমার জিনে ধরছে, জিনে। এ, হাত দে। ধর! এলা, আমার ছাড়ি দেও আমারে। আমারে, ছাড়ো। আরে তোমারে ছাড়তে অইবো, কি এর ছাড়াছাড়ি? এই রে, কইরাম ছাড়ি দেও আমারে। চুপ, একদম চুপ, কোনো কথা কবে না, কোনো কথা কবে না, ছাড়াছাড়ি নাই। আরে বুতল বাবা, আমার বইনর কিতা অইছে? এই খোকন, আমি ধিয়ানে দেখতে পারছি তোর বইনরে বদ জিনে ধরছে। এই জিনরে ছাড়ানির লাগি আমি আইছি, কারণ আমি তোরে ভালো পাই, আমি চিকিৎসা করা লাগবো। বুতল বাবা, ইতা কিতা কইন? কালকে বেতালা ওঝায় কইলা শিশনাগর বাতাস লাগছে, আর আপনে কইন বদ জিনর আশ্রয়। ইতা ভন্ডামির চিকিৎসার আমার দরকার নাই, আমার বান খুলিয়া দেও। আরে তো চেতাচেতি করো কে? বান খুলন যাইবো, আগে তোমারে ঝাইরা লই। ঝাড়া লাগের না, আমার বান খুলিয়া এই, দেও। চুপ মাইয়া। রাগ করইন না জানু, হুরুতা মানুষ বুঝছে না। খুকি, তুই উবা। মূর্খ নাদান, যার উপকার করা যায়, তার উপর রাগ করা যায় না। দে, আমার বকশিস দে, আমি চইলা যাই। খোকন মিয়া, এদিকে হুনো, ওই মাঝারি পরিমাণ একটা মহিষের যে টিয়া অয়, এই টিয়া দিয়া দিতে অইবো। এই, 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 কিসে? এই মূর্খ নাদান, পড়ে যাও কেন? কি সমস্যা হইছে? ঠিক আছে, বুঝতে পারছি। এই চলো, আজকে টাকা টুকা লাগতো না, চলে যাই, চলো। যা, তোর বোনকে নিয়ে ঘরে যা। আজ থেকে তুই মুক্ত, যা, যা, যা। বুম বুলি, বুম বুলি, বুতল বাবা, বুম বুলি। চলেন। এই, বোতলের মুখ খুইলা দিমুনি। কে? বোতলের মুখ খুলবেন কে? যদি জিন চইলায়? আইতো তো। শালা ভন্ড, আমি কি তোর জিনেরে ভয় পাই? তুই যে ভন্ড, এটা আমি জানি না? এই, ধ্যান ধরে কি দেখস? মহিষ চাইতে গেলে কেন? একটা মুরগি চাইতে পারলে না, একটা খাসি চাইতে পারলে না? ওর কি ক্ষমতা আছে মহিষ দেওয়ার মতো? এই ভুল আর জীবনে অইবো না, উস্তাদ। তবে জীবনে আর এই ধরনের ভুল করবে না। অনুমান করা লাগবো কোন জায়গায় কোন জিনিস চাওয়া লাগবো। ঠিকই কইছেন, ভুল হয়ে গেছে। ভুল হয়ে গেছে। এখন মুরগিও গেল, খাসিও গেল, মহিষও গেল। আরে অন্যখান থেকে খামুনে, চলেন। চল, যাই গিয়া। বুম বুলি, বুম। এই বেতালা ওঝা! খাড়া, আমার নাম হলো বুতল বাবা। আজকে তোরে করবো আমি কাবা কাবা। এই বুতল বাবা, আমিও বেতালা ওঝা, আইজ তোরে করিলাইমু বুঝা। বুতল বাবা, এ কি কয়? এরে ধরলাম নি? কিতা কইতে চাস? আয়, দেখি আয়। কি? কি কয়? আয়। তোর বাপর গরস্তে আয়। এই, এই, এই। তোরে আজ খাইয়া ফালাইমু রে বেতালা ওঝা। তুই আমারে কিতা খাইতে? আমি তো জানি, তুইও ভুয়া, আমিও ভুয়া। এই, কেমনে জানলে? তুমি কেমনে জানলে এই কথা? আমি জানছি। না জানিয়া কি আমি কই? আমি বউত দিন ধরি অউ লাইনো কাম করিয়ার রে। আমি চেরা চাইলেউ বুঝতাম পারি কে কিতা। হ্যাঁ। তাইও। তুল আমারে। বও, বও, আরাম করিয়া বও। কিরে, এটা কি দেখতাছি? আমরা দুজন মাইর করে মরতাছি, আর হেরা গল্প মারতাছে। ভাবি, আমরা যে বেতালা ওঝা আর বুতল বাবা দিয়া চিকিৎসা করাইলাম, তো আমরার রুগী কিতা ভালা অইবো? ভাইরে, আমি তো রুগী নায়, তো ভাবি উদ্ধার না করে চিকিৎসা করার। ও মির্জা ভাই, আমিও তো রুগী নায়, তে বউ খোকন ভাই আমারে চিকিৎসা করাইলা। তুমরা যুদি রুগী নাও, তে আমি আর খোকন ভাই কিতা রুগী নি? এইবার তাইলে বুঝতে পারছো আসল কথা। চুপ, একদম চুপ। তুমি রুগী না অইলে কাজ কাম করতে চাও না কেনে? আর কাজো গেলেই মাথা ঘুরিয়া পড়ি যাও। কাজর কথা হুনিয়ালে নানি, আমার এমনেও মাথায় ঘুরায় কিতার লাগি। ভাবি, বেতালা ওঝা আর বুতল বাবা দিয়া এরারে ঠিকমতো চিকিৎসা করাইলে এরা ঠিক অইবে, এর আগ পর্যন্ত এরা ঠিক অইবে। আচ্ছা, তুমরা বালা করি চিন্তা করি দেখো, বেতালা উজায় কয় আমারে হাফে বমি করছে, আর ইয়ে বুতল বাবায় কইন জিনে ধরছে। আমি কুনটা বিশ্বাস করতাম? আমার মনো অয় ইনো কুনু বেজাল আছে, নাইলে দুইজনে দুই রুপ কয় কেনে? এর লাগিই তো তুমরা দুইজন রুগীরে একসাথে চিকিৎসা করতাম চাইরাম। ভাবি, তুমার যেটা মন চায় ওটা করো, কিন্তু আমার মনো অয় ই দুইটা ভন্ডয় তুমার কাছ থাকি টেকা খার। চুপ! তার নামে ইলা কইস না, ইলা কইলে পাপ অইবো। বেতালা উজা আর বুতল বাবা খুবই বালা মানুষ, তারারে দেখলে মন জুড়াই যায়। জুড়াও, জুড়াও, বালা করি জুড়াও। জুড়াইতে জুড়াইতে দেখো বাড়িও খানি বেচতে পারো, বেচিয়াও দিলাও তারারে। আমার ডর করে, আমি বাড়িত যাই গিয়া। কিতা চিন্তা করতায় তুমি? আমি আছি না নি তুমার সাথে? তুমি কুনু ডরাইও না, ডরাইও না, ডরাইও না। পাগলামি করিস না, আমি আছি না নি তোর সাথে? তারা খুবই বালা মানুষ। আইজ তুমরা দুইজনরে খুব বালা করি চিকিৎসা দেওয়া অইবো। দুইজনে একসাথে চিকিৎসা দিমু, হ্যাঁ। কুনু সমস্যা নাই। কুনু সমস্যা নাই। আচ্ছা, চলইন। যাও, যাও। এই, উবাও। এই, তুমি কেনে চিক মারলায় কেনে? এই, তুমরা যে পাচার অইরায় ইখান জানো নি? এই মূর্খ মির্জা, ওদেরকে উন্নত চিকিৎসার লাগি আমার বড় বাবার কাছে নিয়া যাইতাছি। বেয়াদবি করবে না কইলাম। চুপ বেয়াদব। এই, তুমরা যে নারী পাচারকারী, ইখান আমরা বালা বুঝিলাইছি। ও নাদান অকল রে, নাদান অকল। আইজ নাগে নাগিনী আর জিনর বাদশার মধুর মিলন অইবো। আর এর জন্যই হেরা দুইজনরে লইয়া যাইতাছি। রুগী তো মির্জা ভাই, তে ভাবিরে লইয়া যাও কেনে? মির্জার কোনো বিশ্বাস নাই আমাদের উপরে, তাই তার বউকে নিয়া যাইতাছি। বিশ্বাসে মুক্তি মিলে, আর অউ মুক্তির লাগিয়া আমরা তুমার বউরে লইয়া যাইরাম। তুমরারেও আইজ আমরার খুব দরকার। এই ধরো তারে। খবরদার, কেউ সামনে আসবে না, আইলে কিন্তু গুলি করে মাথার খুলি উড়াই দিমু। বুতল বাবা, আপনে কিতা কররা ইতা? ভাবি, হে বুতল বাবা না তো, হে অইলো পিস্তল বাবা, পিস্তল বাবা। খবরদার। কিতা কইছলাম? আমার কথা তো কেউ বিশ্বাস করছো না। এই, এদিকে আয়। তে অইলে তোর জীবন লইয়াও তুই আইজ যাইতে পারতে না ইন থাকি ফিরত। খবরদার, কেউ সামনে আসবে না। বুতল বাবা, একটা বোম বুশ ফুড়াই দেন। দিমু ফুড়াইয়া? দেন। তাইলে দিলাম। রে, এই, গুলি কই? আরে, এটা না তো। এটা তো 2 নম্বর পিস্তল। খেলনা। আগে না। ও বুতল, অখন কিতা অইবো? এখন বুঝাইরাম কিতা অইবো। হ্যাঁ? এই ধরো, ধরো। ও বুতল রে। এ বাবা রে। ও বুতল রে। ওরে বুতল। ও বুতল রে। আরে বাবা রে। কত জোরে চোটটা মারলে গো। এই, ধরো, ধরো। আনো। আই নতুন মানুষ রে ভাই, আমার কোনো দোষ নাই রে ভাই। চুপ থাকো। এই, ওটারে থানাত লইয়া চলো। ও ভাই, আমি নতুন মানুষ রে ভাই রে। এই, এই, মারামারি করিও না, চলো। থানাত লইয়া চলো তারে।